오늘 새로 하는 건데요. 내가 잘 할 수 있는지 모르겠어요, 잘. 그래서 지금부터 시작합니다. 네네. 일단 뜯으려면 가위가 필요하죠. 좋았어. 1번부터 뜯습니다. 오늘의 준비물. 이걸 다 할 수 있을까요? 엄마가 천천히 쌓아줍니다. 봐봐요. 밑에 쓰는 것도 있고요. 여기 이런 것도 있어요. 다 만들면 다시 보여드리겠습니다. 알겠습니다. 모양이 좀 이상한 것 같은데? 왜? 이상했지 그래서. 내가 안 보고 했을 바퀴는 왜 집어들어? 아직 덜 했는데. 이거 이번에는 갈색 여기, 회색 여기, 갈색 여기, 회색 여기. 엄마 여기 너무 여기. 이상한데. 엄마 너무 이상하네. 엄마가 너무 이상하다고? 아니야. 맞아. 아니야. 맞아. 이거 있- 짜잔. 오, 고구마. 맛있겠네요. 까줄까? 네. 알았어, 까줄게. 엄마, 응? 1도 두 개, 2도 두 개네. 진짜? 응? 나 방구 꼈어. 못 들었는데? 그랬어? 나잖아. 아니 엄마가 줄게. 엄마, 이걸 나 지금 나 혼자 다 만든 거야? 응. 대박. 엄마가 좀 도와주고. 응? 엄마가 좀 도와주고. 언젠 네가 눌러달라. 다 도와줬는데 지금은 엄마가 한 개도 안 도와주네. 6살이잖아. 그렇긴 하지. 잠깐만, 6살이야? 응. 깜빡하고 있었네. 나 아직도 5살인 줄 알았어. 아직도 5살인 줄 알았어. 그래서 나 5살이 되고 싶어. 왜? 5 되고 싶어? 왜? 아니, 나 빨리 8살 되고 싶었어. 잘했는데? 잠깐만. 조금만. 엄마 집중해서 한 거거든. 아, 집중해서 한 거야. 아까 집중하는 모습 엄마도 봤어. 한중간으로 딱 여기 있습니다. 중간으로 엉덩이. 부드러워. 부드러워. 티슈 줄게. 손. 들었어, 엄마 들었어. 뭐야, 방구 소리. 이건 이렇게 나네. 어우, 냄새 났나 아직? 난 냄새나. 엄청 지저분한 방구 앞에. 빨리 해. 야, 고구마 먹으면서 방구 끼는 건 너무 웃기잖아. 그래. 앞에는 다 했어. 얘는 다 했어? 여기까지? 당연하지. 아. 그걸 누가 깜빡. 여기 보고 해. 뒤인 것 같은데? 아닌가? 앞인가? 불독. 엄마. 얘다. 얘 스티커 붙이나 봐. 그러게. 응. 고구마 여기. 하나만. 알았어. 집중의 힘. 보자. 조금 앞으로 붙였다. 엄마가 뒤로 조금만 할게. 근데 위치는 정말 잘 잡긴 했어. 짠. 얘가 바로 얘지. 조야, 공통점 해봐. 공통점. 오, 이제 발음 잘하네. 며칠 전에 공통점 발음 안 된다고 막 짜증냈었는데. 공통점. 오. 공통점이 뭔데 근데? 둘이 똑같은 거. 똑똑이. 공통점. 엄마 여기가 감옥이네. 다 감옥이네. 근데 이건 대체 뭐 하는 걸까? 글쎄? 뭐 움직이게 만드는 것 같은데? 우와. 그 도둑이 죽을 때 풀어요. 진짜? 죽을 때. 왜? 왜냐면 나쁜 짓을 많이 했어. 정말? 엄마 알겠다.
그런가 보다. 어떡해. 죄로 덤으로. 더 웃겨요. 웃기다. 우와. 이거 필요해. 옵쇼죠 쇼. 엄마, 근데 감옥이 너무 좋은 거 아니야? 그러게. 이 감옥이? 엄마 이쪽에 하는 거다. 화살표. 잠깐만 사다리를 넣어. 폭탄 거예요. 아니. 폭발하는 장치였구나. 자, 일단 아저씨 집어넣어. 우와, 정말 대단하다. 내가 탈출할 수 있지. 아저씨가 이거요. 아하, 이렇게 연결하는 거였다, 조야. 짠. 오, 우와. 사람 죄수, 죄를 짓고 벌 받는 사람 죄수. 완전 난 금손이다. 금손이야? 야, 금손 어디서 들었어? 브레드 이발소에서 브레드 이발소에서 그래? 띠용 띠용 큰일 났어. 삐용. 없어졌어. 됐다? 해볼 테니까 해봐. 해봐. 에요 에요 에요. 됐어. 이거를 아하 여기다가 줘봐. 이거를 아, 그래서 오호 오호. 우와 위. 오. 오. 알았어. 삐용. 지금 간다. 오. 네, 주차소라고? 바로 얘네들이다. 아, 다 잡아왔군. 탈주범이 있다. 탈주범이 있다. 이거 줘요. 이거 봤어 이거? 우와. 이거. 탈주범이 있다. 도망가야겠다. 여보 세다 땡이. 도와줘야. 도와줘야. 야, 근처에 모자라겠어. 도민들이 너무 많아가지고. 이제 엄마도 같이 놀자. 우와, 그거 너무 멋있어. 우와. 그것도 사이렌 소리 나면 좋겠다. 사이렌 소리는 이걸로만 해야겠네. 피용. 여기 봐봐, 감옥이 지금 다 비었어. 다 도망가고 없네. 나 들어가야 돼. 넣고 나서 문을 닫아야지. 도망가. 두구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  들어온 경찰 아저씨. 오늘 밤에 경찰들 잠들었을 때 큰 소리로 괴물인 줄 알고 경찰들이 쫓아낸 다음에 우리가 탈출하면 어때? 좋아. 오늘 밤에 꼭 탈출하는 거야. 근데 이 감옥에서 어떻게 나가지? 아, 폭발시키면 돼. 우리 지금 당장 나가자. 하나, 둘. 그런데 지금 안 돼. 왜 안 돼? 밤에 약간 밤이 됐어. 야, 하나. 감옥이 부셔졌어. 폭발되었어. 띠요. 이 도둑들 다 쓰러져가지고 죽었나봐. 폭발할 때. 아니야. 시작. 우와, 다 부서졌어. 이거 여기 지금 이 문을 열고 탈출할 때 여기 이렇게 사다리에 매달리는 거야. 조금 더 조용. 이렇게. 그런데 조금 더 조용한 다 붙잡히게. 난 스케이트보드에 타고 간다. 스케이트보드도 있어? 으아! 범인이 타고 탈출하고 있어. 그런데 그건 내 거다. 발차기. 으아! 난 잡히고 말았어. 억울하다. 자, 감옥에 들어가. 3명 그리고 또 3명 다 잡아왔습니다. 네, 알겠습니다. 문 열어주세요. 저 들어갈 수 없어요. 다시 나쁜 짓 하지 마요. 네, 그러니까 제발 풀어주세요. 아니야, 아직 안 돼. 죄값을 달게 받아라. 객값을
내놔요. 내놔라. 너 얘는 몇 년을 살아야 돼? 감옥에서? 아, 걘 100년. 죽을 때까지? 아니. 난 수갑을 차서 빨리 뛸 수가 없어. 힘들어. 한 명도 자. 어떡해 우리 친구들이 다 잡혔어. 이제부터는 착하게 살도록 하시오. 네. 네, 알겠습니다. 그러네. 네. 엄마 짜장? 우와. 돌아갑니다. 어이구 조심해. 엄마, 엄마가 뒤에 할래? 자, 짜잔. 우와. 아! 그런데 사장님이 스케이트보드 타면서 문 열어줬다? 그랬어? 이렇게 눌러가지고. 우후. 이 사장님 나이 써도 있어. 사장님이 아니라 서장님이야. 경찰서장님. 그런데 엄마 폭발하는 거 한 번만 해봐도 돼? 자, 제 차가 고장났어요. 알겠습니다. 자, 요거 누릅니다. 뒤에서 준비하세요. 네. 하나, 둘, 셋. 폭발! 떨어졌잖아. 이제 좀 그만해 폭발. 그런데 운전하고 있는 한 명은 못 잡았다. 오바. 오바, 빨리 잡도록 해라. 한 명은 서장님이었잖아. 히히히. 호호호. 엄마 이제 이거 해. 그거 뭔데? 이거 해. 또? 감시해야지. 얘네들. 이제 그만하자. 아.